नमस्ते वीडियो मैं 38 साइज ब्लौज कटिंग चूस्ना दस फस्ट मैं नार्मल ऐ ब्लौज फोल्स एला वेसमो अला वेसको यदा डबल फोलको इला फोल्डी मरता मन वेपक इला वेक तरह फस्ट मैं मार्किंग से दाने कोसम ब्लौज पड़व वे नैन 15 इंचेस मार्क 38 साइज वाल की 15 इंचेस 15 अंड हाफ तस्कटे सरपोमी 15 इंचेस दर मैं इला मार्क स्ट्राइट लाइन ड्रा चुनाव इला स्ट्राइट ड्रा चुना पड़व वे इपू वेडल्प कोसम इपू वेडल्पी वेडल्प कोसम 38 साइज अंटे 38 बाय 4 चेसुकोवाली मैं 38 बाय 4 अंटे मन की 9 अंड हाफ वस्तुंदी 9 अंड हाफ दर इला मार्किंग सेकदा सेम अदे विधा किंद कूडा 9 अंड हाफ दर की इला मार्किंग सेकोवाली अंड खर्च कोसम 1 अंड हाफ इंच आ 2 इंच एक्स्ट्रा तीसुकोवच्चु नेनैते 1 अंड हाफ इंच तीसुकुंटुन्नानु वन अंड हाफ तीसुकोनी स्ट्राइक मार्किंग चेसुकुंदाम इप्पुडु मनकि पड़वु अलागे लूज़ वच्चेसिंदि नेक्स्ट नेक् कोसम मार्क चेसुकुंदाम नेक् वच्चेसि 2 अंड हाफ इंच अलागे शोल्डर वच्चेसि 3 इंचेस अंड आर्म डाउन वच्चेसि 6 इंचेस चंक राउंड 1 अंड हाफ इंच एक्स्ट्रा 1 अंड हाफ इंच दी विधा ड्रा चुनाव अलगे अंड राउंड इक्कड़ वरकु मात्रमे 9 अंड हाफ मार्क चेसुकुन्नाम कदा अक्कड़ वरकु मात्रमे राउंड अनेदी तीसुकोवाली अंड नेक्स्ट वच्चेसि नेक् डीप वच्चेसि बैक नेक् डीप नेनु 9 अंड हाफ तीसुकुंटुन्नानु मीरु कावालनुकुंटे 10 इंचेस वरकु कूडा तीसुकोवच्चु डीप एक्कुव कावालनुकुंटे अंड इक्कड़ वच्चेसि ओक 3 इंचेस पेडुतुन्नानंडि त्री इंचेस पेट्टुकोवडं वल्ल एंटंटे राउंड अनेदि नीट गा तिरुगुतुंदि ई विधंगा मनं मार्किंग चेसुकोनि कट चेसुकोवडमे ई सैजेस अनेदि 38 सैज वाळ्ळकि करेक्ट गा सरिपोतुंदि ई मार्किंग्स ई विधंगा मनं मार्किंग चेसुकोने विधंगा कट चेसुकोवाली नेक्स्ट चवर वे हाँ तस्कटा दाने कोसम मल्ल इला फोल्डी दी क्ला पड़वगा लेदी 80 सेंटीमीटर लेदी 17 सेंटीमीटर्स उबी नैन कल हेमिंग कोसम इंको पीस अटैचान वर को इला मार्क हैंड लूज वे 6 and half inch and hand podav vachesi 6 inches andi actually short hands kavalanukunte hand podavu 5 and half pettukoni oka half inch extra pettukondi kachu kosam total 6 inches anamata ee vidhanga pettukuntunnamu and ikkada vachesi oka straight line draw cheskovali इधर शार्ट हैंड है 2 अंड हाफ इंच की डाउन तीसुकोवाली मरी एक्कुव तीसुकोकूडदु एल्बो हैंड अनुकोंडि 3 इंचेस तीसुकोवच्चु इधर शार्ट हैंड काबट्टि 2 अंड हाफ इंच की हैंड डाउन तीसुकोवाली इक्कड ला स्ट्राइट गा लाइन ड्रा चेसुकोवाली कोंचेम ड्रा चेसुकुंटे सरिपोतुंदि नेक्स्ट इक्कड वच्चेसि हैंड लूज 6 अंड हाफ पेट्टां कदा इक्कड वच्चेसि 7 अंड हाफ इंच उंडाली अंड 1 अंड हाफ इंच एक्स्ट्रा उंदाली इदैते 1 इंच उंदी इक्कड वरकु
అండ్ ఇక్కడ కూడా 1 1/2 ఇంచ్ ఎక్స్ట్రా ఉండాలి ఇక్కడ క్లాత్ ఎక్కువ ఉండాలండి మనకి ఈ హ్యాండ్ లూస్ మాత్రం కొంచెం చేంజ్ అవుతుందండి ఒక్కొక్కరికి ఇది 6 ఏ ఉండొచ్చు ఒక్కొక్కరికి 6 అండ్ హాఫ్ ఉండొచ్చు ఇది మీ సైజ్ చూసుకోవాలి ఒకసారి మీరు ఇక్కడ 6 ఉంటే ఇక్కడ వచ్చే 7 తీసుకోవాలన్నమాట 1 ఇంచ్ ఎక్స్ట్రా ఇక్కడ నాకు 6 అండ్ హాఫ్ ఉంది హ్యాండ్ లూస్ అందుకని ఇక్కడ నేను వచ్చే 7 అండ్ హాఫ్ తీసుకున్నాను అండ్ ఇక్కడ ఒక 1 ఇంచ్ దాకా స్ట్రైట్ గా ఉండి అక్క నుంచి చిన్నగా డౌన్ చేసుకుంటూ వెళ్ళిపోవాలి ఈ విధంగా ఇప్పుడు మనం మార్కింగ్ చేసుకున్న విధంగా కట్ చేసుకుందాం ఇలా కట్ చేసుకున్న తర్వాత మధ్యలో చిన్న టక్స్ పెట్టుకోవాలి అలాగే ఇక్కడ కూడా టక్స్ అనేది పెట్టుకోవాలండి అండ్ ఇప్పుడు దీని ఇలా ఓపెన్ చేసుకొని హ్యాండ్ ఫ్రంట్ లోత అనేది తీసుకోవాలి ఒక హాఫ్ ఇంచ్ వరకు ఈ విధంగా హ్యాండ్ లోత తీసిన సైడ్ టక్స్ పెట్టుకోవాలి ఇప్పుడు హ్యాండ్ కటింగ్ కూడా మనకు కంప్లీట్ అయిపోయింది ఇలా మన వైపుకి వేసుకోవాలి ఫ్రంట్ వైపుకి ఇలా ఫ్రంట్ వైపుకి వేసుకొని ఈ బ్యాక్ పీస్ అయితే ఒకసారి తీసుకోండి బ్యాక్ పీస్ తీసుకొని ఒక 2 ఇంచెస్ వరకు ఇలా ఫోల్డ్ చేసేయండి ఇలా 2 ఇంచెస్ ఫోల్డ్ చేసుకున్న తర్వాత దీన్ని ఇలా క్రాస్ గా వేసుకోవాలి ఇది క్రాస్ కటింగ్ అంటే ఇదన్నమాట ఇది మనకి సాగుతుంది కదా ఈ విధంగా దీన్ని క్రాస్ కటింగ్ అంటారు ఇలా వేసుకున్నారు అనుకోండి ఇది మనకి స్ట్రైట్ కటింగ్ అవుతుంది ఓకే ఇలా వేసుకుంటే స్ట్రైట్ కటింగ్ అవుతుంది ఈ విధంగా ప్లేస్ చేసుకొని సేమ్ యాజ్ ఇట్ ఇస్ ఎలా ఉందో అలాగే మార్కింగ్స్ చేసుకోవాలి మార్కింగ్స్ చేసుకున్న తర్వాత దీన్ని ఒకసారి తీసేయండి బ్యాక్ పీస్ ని ఇక్కడ వచ్చి స్టిచింగ్ కోసం ఒక పావు ఇంచ్ వదిలేసేయండి పావు ఇంచ్ వదిలేసి ఇక్కడ నుండి ఇక్కడ నుండి 13 ఇంచెస్ కి మార్క్ చేసుకోండి ఒక పావు ఇంచ్ వదిలేసి 13 ఇంచెస్ కి ఇలా మార్క్ చేసుకోవాలి ఇలా మార్క్ చేసుకున్న తర్వాత నెక్స్ట్ ఇక్కడ వచ్చేసి ఒక 1 1/2 ఇంచ్ వరకు మార్కింగ్ చేసుకోండి అంటే ఇక్కడ నుండి 1 1/2 ఇంచ్ ఆర్ 2 ఇంచెస్ వరకు కూడా మార్క్ చేసుకోవచ్చు అండ్ ఈ చివర వచ్చేసి ఒక 1/2 ఇంచ్ ఒక 1/2 ఇంచ్ మార్క్ చేసుకోవాలి ఇలా ఈ మూడు మార్కింగ్స్ చేసుకుంటాము అండ్ నెక్స్ట్ వచ్చేసి ఇక్కడ నుండి 2 1/3 ఇంచ్ దగ్గర ఒక మార్కింగ్ చేసుకోవాలి అలాగే ఈ పొడవు వచ్చేసి 2 1/2 ఇంచ్ వెడల్పు ఈ వెడల్పు వచ్చేసి 2 1/2 ఇంచ్ తీసుకోవాలండి మనకి బ్లౌజ్ పొడవు వచ్చేసి ఇక్కడ దాకా వచ్చింది కదా ఇక్కడ మనం ఈ రెండింటి మధ్యలో ఇట్లా స్ట్రైట్ గా ఉంచుకుని ఇలా చూడండి ఇలా అయిని ఇలా స్ట్రైట్ గా డ్రా చేసుకొని ఇప్పుడు ఈ మూడు మార్కింగ్స్ ని కూడా మనం కలుపుకుందాం ఇక్కడ నుండి కొంచెం కొంచెంగా ఇట్లా డౌన్ అవుకుంటూ వెళ్ళి ఇక్కడ నుండి ఇట్లా స్ట్రైట్ గా వచ్చేసి ఇక్కడ నుంచి మళ్ళీ ఈ విధంగా ఈ మార్కింగ్ లోకి కలిసిపోవాలి అండ్ నెక్స్ట్ వచ్చేసి ఫ్రంట్ నెక్ అండి ఇక్కడ నుండి ఇక్కడ మనకి
స్టిచింగ్ లో పోతుంది కదా ఇక్కడ నుండి 6 ఇంచెస్ తీసుకోండి మీరు 36 సైజ్ బ్లౌజ్ కటింగ్ చూస్తుంటే నేను ఇక్కడ నుండి 6 ఇంచెస్ పెట్టుంటాను ఫ్రంట్ నెక్ ఇది 38 వాళ్ళు కాబట్టి ఒక పావు ఇంచ్ ఎక్స్ట్రా తీసుకుంటున్నాం ఇక్కడ నుండి 6 ఇంచెస్ ఇది 6 ఇంచెస్ ఇది కదా ఇక్కడ మనం నెక్ ఇలా తీసుకుంటాము ఇలా తీసుకునేటప్పుడు ఒక్కసారి కొంచెం ఈ లైన్ ఉంది కదండి దీన్ని ఇలా కొంచెం పైకి క్రాస్ గా ఇలా క్రాస్ గా డ్రా చేసుకోండి అండ్ ఇక్కడ కూడా ఇట్లా స్ట్రైట్ గా ఉంది కదా కొంచెం ఇటు వైపుకి వెళ్ళేలా చూడండి కొంచెమే ఈ లైన్ కంటే ఇది కొంచెం ఇట్లా లోపలికి వెళ్ళేలా చూసి ఈ రెండిటి మధ్య మీరు రౌండ్ తిప్పుకోండి నెక్ అనేది నీట్ గా తిరుగుతుంది ఈ రెండిటికి మధ్య ఇది లోపలికి వెళ్ళింది కదా దీనికి ఇట్లా రౌండ్ తీసుకోవాలి దీనికి కాదు ఇట్లా కొంచెం రౌండ్ తీసుకుంటే నీట్ గా వస్తుంది కొంచెం లోపలికి వచ్చేలాగా ఇక్కడ అండ్ ఇక్కడ కూడా మనం లోత్ తీసుకుంటాము ఇక్కడొచ్చేసి 1.5 ఇంచ్ ఎక్స్ట్రా పెట్టాం కదండి ఇదిగోండి ఇది ఇక్కడ దాకా లోతు తీయకూడదు మనం ఇక్కడ నుంచి కొంచెం కొంచెంగా ఇట్లా ఈ విధంగా కలుసుకోవాలి ఇక్కడ మాత్రమే రౌండ్ తీసుకో లోతు తీసుకో ఇట్లా వచ్చేసి ఇక్కడ మాత్రమే మనం లోతు తీసుకోవాలి ఈ విధంగా మనం మార్కింగ్ చేసుకునే విధంగా కట్ చేసుకోవాలి ఇప్పుడు ఇక్కడ టక్స్ పెట్టుకోవాలండి ఇక్కడ ఇక్కడ టక్స్ పెట్టుకున్న తర్వాత ఈ రెండింటికి మధ్యలో ఇక్కడ అంటే ఇప్పుడు దీని పొడవు వచ్చేసి 5.5 ఉంది కదండి మధ్యలో అంటే ఎంత వస్తుంది మనకి 2.3 వస్తుంది 3 కాకుండా 3 ఇంచెస్ దగ్గర పెట్టుకోవాలి అంటే కొంచెం ఒక 1/2 ఇంచ్ కిందకే పెట్టుకోవాలన్నమాట పై దానికంటే కూడా ఇక్కడ మార్కింగ్ చేసుకుంటే మనకి ఫ్రంట్ పార్ట్ కంప్లీట్ అయిపోతుంది అండ్ ఇక్కడ కూడా మనం టక్స్ పెట్టుకోవాలండి స్టిచ్ చేసేటప్పుడు ఇక్కడ వరకు స్టిచ్చింగ్ చేసుకోవచ్చని మనకి బాగా గుర్తుకుంటుంది అలాగే బ్యాక్ పీస్ లో కూడా మనం ఇక్కడ 9.5 ఇంచ్ కి మార్క్ చేసుకున్నాం కదా ఆ 9.5 ఇంచ్ దగ్గర మనం మార్కింగ్ చేసుకోవాలి స్టిచ్ చేసేటప్పుడు ఇక్కడ వరకు మాత్రమే స్టిచ్ చేయాలని మనకి గుర్తుగా ఉంటుంది ఇదిగోండి బ్యాక్ పీస్ అలాగే ఫ్రంట్ పార్ట్ హ్యాండ్స్ కంప్లీట్ అయ్యింది ఇంకా మనకి షేప్ పట్టీ కావాలి వీటిల్లోంచి మనం షేప్ పట్టీ కట్ చేసుకుందాం ఒక వైపు వచ్చేసి 3 ఇంచెస్ కి మార్క్ చేసుకోవాలి ఇంకొక వైపు వచ్చేసి అండ్ దీని పొడవు మనం పెద్దగా చూడాల్సిన అవసరం లేదు 10 ఇంచెస్ ఉంటే 10 ఇంచెస్ తీసుకోండి ఇంకో వైపు వచ్చేసి 3.5 ఇంచ్ కి మార్క్ చేసుకుంటున్నాను ఇటు వచ్చేసి 3.5 ఇంచ్ ఇటు వచ్చి 3 ఇంచెస్ అన్నమాట అండ్ మధ్యలో వచ్చేసి ఇప్పుడు ఇది 10 ఇంచెస్ కదండి అంటే ఒక 4.5 ఇంచ్ దగ్గర మధ్యలో కంటే కొంచెం ఒక 1/2 ఇంచ్ ఇటు వైపు అన్నమాట 2.5 ఇంచ్ తీసుకోండి అప్పుడు మనకి షేప్ అంటే షేప్ అనేది నీట్ గా వస్తుంది అనుకుందాం ఈ విధంగా మార్కింగ్ చేసుకొని కట్ చేసుకోవడమే త్రీ అండ్ హాఫ్ తీసాం కదండి అటు సైడ్ చిన్న టక్స్ అనేది పెట్టుకుందాం
अंत ब्लौज कटिंग मन की कंप्लीट ऐक्चुअली मन की नैक् पीस दींट वस्तु बट ना दर क्ला मिगल लेटी ने नैक् पीस कटे अंत पीस कदमी इधे बैक पार्ट हेमिंग कोसम यूज मन की स्ट्राइप पीस बैक पीस हेमिंग कोसम अलग हैंड्स कोसम यूज इंकोक शेप पट्टी मैं कटेकटी ब्लौज कटिंग अच्छे दींप नैक् पीसमें नैक् पीसल कोसम वेरे क्ला कटा।